สวัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันกับแอดมินเจสีเนาะค่ะ วันอังคารที่ 3 กุมภาพันธ์ 2569 แล้วค่ะท่านผู้ชม เดือนแห่งความรักเนาะค่ะ เดือนกุมภาพันธ์ค่ะท่านผู้ชมค่ะ ผิดหวังจากรัฐบาลไทยค่ะท่านผู้ชม เพราะว่าแอดมินให้ตั้งแต่ต่องวดเนาะค่ะ เลขรัฐบาลไทยลงให้หลัก 10 4 4 กับ 5 เนาะค่ะ หลักหน่วยมี 8 ให้ 48 58 ไปขึ้นบนค่ะ 48 เนาะ แล้วก็มาสุดท้ายแอดมินเลยตัดออกค่ะท่านผู้ชม เพราะว่าไปเด่นให้ 54 กับ 56 สองหาง ผิดหวังค่ะ จากรัฐบาลไทยเนาะ หลักร้อยก็ผิดค่ะ แต่ว่ามื้อวานนี้ค่ะท่านผู้ชม ได้โชคจากเพื่อนบ้านเนาะค่ะ แต่ว่าแอดมินบ่ได้ลงทางช่องแดงค่ะท่านผู้ชม ช่องแดงลงให้บ่ทันค่ะ แอดมินขนาดทางโน้นแอดมินก็โพสต์เอาเนาะค่ะ เพราะว่าเฮ็ดคลิปบ่ทันค่ะ มื้อวานนี้ไปธุระไปธนาคารเนาะค่ะ บ่มีเวลาทำคลิปค่ะ ค่ะ แต่ว่ามื้อนี้เนาะค่ะ ลงให้ก่อน เพราะว่าผลหวยออกมื้ออื่นเนาะค่ะ ลาววันที่ 4 เนาะค่ะ นี่คือชุดสรุปมื้อวานเนาะค่ะ ตามเฟซบุ๊กได้เนาะค่ะ เฟซบุ๊กศิรดา ทองใบค่ะท่านผู้ชม กดติดตามทางเฟซบุ๊กเนาะค่ะ คนติดตาม 190,000 เนาะค่ะ เฟซบุ๊กศิรดา เป็นชื่อจริงนามสกุลจริงเลยค่ะ บ่มีเพจค่ะ ตัวจริงเสียงจริงค่ะ คำนวณจริงด้วยค่ะ นี่ มื้อวานนี้เนาะค่ะ เลขวิ่ง วิ่งที่ 0 ค่ะ เลขวิ่งแอดมินเข้ามา 3-4 งวดนี้แล้วค่ะ เด่นเนาะค่ะ แล้วก็หลัก 10 หลักหน่วย จับคู่ให้ค่ะท่านผู้ชม 18 19 58 59 สามตัว 018 019 058 059 ถูก ผลรางวัลออก 087 085 ถูกสามตัวโต๊ด แล้วก็สองตัวกลับค่ะนี่ หลัก 10 สลับกันกับหลักหน่วยค่ะ มันออก 85 เนาะ ก็ถือว่าถูก ถือว่าถูกอยู่ค่ะ อย่างนี้ กว่าจะถูกได้เนาะค่ะ ไปดูค่ะท่านผู้ชม ไปดูเลขวิ่งก่อนเนาะค่ะ นี่ สูตรเลขวิ่งค่ะ 10 บนหน่วยบนบวก 8 คงที่ค่ะ นี่ เดินมามีผิดอยู่งวดหนึ่งค่ะ ที่ออก 182 เนาะ นี่ที่แอดมินลงเนาะค่ะ ใส่มา 9300 งวดวันที่ 4 กุมภาวันพุธเนาะค่ะ คำนวณได้เลข 1 ค่ะ เพราะว่าหลัก 10 บนก็คือเลข 8 เนาะค่ะ หน่วยบนเลข 5 8 บวก 5 เป็น 13 3 บวก 8 คงที่เป็น 11 เด่นเลข 1 ค่ะ เด่นตัวเดียวเนาะค่ะ สรุปเลยค่ะท่านผู้ชม เพื่อบ่เป็นการเสียเวลา เพราะว่าแอดมินบ่ได้ให้เบิ่งสูตรค่ะท่านผู้ชม สูตรหลายมากเลยที่แอดมินนำมาตัดเนาะค่ะ แล้วก็แอดมินบ่ได้เขียนลอกแหมค่ะ แอดมินใส่กระดาษทดเอา ทดเอาเนาะค่ะ หลัก 10 หลักหน่วยนี่ แอดมินว่าอย่างละหกเจ็ดสูตรนั่นล่ะค่ะท่านผู้ชม แล้วก็สูตรหลักพัน คำนวณเพิ่มมา สูตรวิ่งก็ตามนี้เนาะค่ะ เป็นสูตรเก่าค่ะ แล้วก็เด่นหลักร้อย ได้เลข 2 ตัวเดียวเนาะค่ะ แล้วก็หลัก 10 ได้ 4 กับ 9 หลักหน่วยได้ 1 กับ 6 ค่ะท่านผู้ชม แอดมินก็จะวงไปเลขวิ่งเนาะค่ะ เพราะว่าสูตรเพิ่นเดินมางวดที่ 10 น่าจะเดินต่อ ส่วนมากสูตรหวยนี่ยังน่าจะไปงวดที่ 13 ค่ะท่านผู้ชม ที่สังเกต แอดมินสังเกต ที่แอดมินคำนวณนี่ งวดที่ 13 ไปแหมค่ะ ถ้าผ่านงวดที่ 13 ไปได้ก็ผ่านไปได้ฉลุยอยู่ค่ะ แต่ว่างวดที่ 13 นี่มันจักเป็นหยังค่ะ สูตรหวยนี่ หลักพันกะคำนวณได้ 2 กับ 8 แต่ว่าแอดมินไปวงกลมให้เลข 8 เพราะว่ามีสูตรหนึ่งบ่มี 2 ค่ะ เนี่ย ประมาณห้าสูตรนี่แหละค่ะ ชนที่เลข 8 แต่ว่า 2 เพิ่นมาเด่นอยู่หลักร้อยอยู่แล้วเนาะค่ะ หลักร้อยได้เลข 2 แต่ว่าแอดมินก็เขียนลงให้อยู่ค่ะ อาจจะมาเบิ้ลบ่ 22 บ่ กะ ยังบ่รู้ว่าผลรางวัลจะออกตัวใดเนาะค่ะท่านผู้ชม หลัก 10 เน้นให้เลข 9 ค่ะ รองเลข 4 เนาะค่ะ เลข 9 จะชนหลายกว่าเลข 4 อยู่ค่ะ แล้วก็หลักหน่วย 1 กับ 6 แต่ว่าแอดมินนี่ เท่ากันไหมคะ 1 กับ 6 แหม แอดมินก็เลยไว้สองตัวเลยเนาะค่ะ สำหรับหลักหน่วย 91 96 นี่แอดมินวงกลมให้เนาะค่ะเนี่ย ตัวเน้น แต่ว่านี่ก็ถิ่มบ่ได้ค่ะ ตัวรอง จับคู่สองตัวก็มี 241 246 291 296 หรือว่าเลขไทยจะมาอีก คือคำนวณได้เลขไทยค่ะท่านผู้ชม ออกไทยแล้วลาวเอามาออกเป็นไปได้บ่เนาะค่ะ สำหรับสี่ตัวเนาะค่ะท่านผู้ชม แอดมินจับเลข 8 มาใส่ให้ค่ะ 8291 8296 นี่แหละค่ะ แนวทางเพื่อนบ้านเนาะค่ะ ไปเที่ยวต่างประเทศก่อน เพราะว่ากว่าจะผลรางวัลไทยออกเนาะค่ะท่านผู้ชม ค่ะ พาไปเที่ยวต่างประเทศก่อน ขอทุนคืนก่อนเนาะค่ะท่านผู้ชม เป็นจั่งใดกันบ้างค่ะ งวดที่ผ่านมา ถูกรางวัลกันบ้างบ่น้อ แอดมินกะซื้อทะเบียนรถอยู่ค่ะ 814 บ่ตัด 48 ค่ะ ไปเน้นแต่ 14 ค่ะท่านผู้ชม ทะเบียนรถ แต่ว่าไปออกบ้านเลขที่แอดมิน บ้านเลขที่ 296 เลยค่ะ ออกรัฐบาลไทยตัวกลับเนาะค่ะ ออก 629 ออกหลายรอบแล้ว บ้านเลขที่ตอนนั้นก็ออก 962 ก็บ่ถืกค่ะท่านผู้ชม นี่ล่ะ พอเลิกตามก็ออกเลย ซื้อตามมาหลายงวดแล้ว ตั้งแต่แอดมินคำนวณได้ 95 96 แอดมินก็ซื้อตามมาเรื่อยๆ บ้านเลขที่ค่ะ ค่ะ แคปหน้าจอไว้ค่ะท่านผู้ชม มื้ออื่นเนาะค่ะ พาไปเที่ยวต่างประเทศก่อน ก่อนจะไปคำนวณเลขไทยค่ะ เพราะว่าสูตรแตกแอดมินบ่ลงให้กะ เดี๋ยวจะว่าทางช่องบ้านแดงคือบ่ให้ ให้แต่บ้านฟ้าเนาะค่ะ ก็ลงทั้งสองช่อง สำหรับบ้านฟ้าก็ลงให้แล้วเนาะค่ะ หรือไผจะไปติดตามแอดมินทางบ้านฟ้า ทางบ้านฟ้าอาจจะมาติดตามบ้านแดงก็มีค่ะท่านผู้ชม เอาค่ะ สุดท้ายนี้เนาะค่ะ แอดมินก็ขอฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้แอดมินเจสิเนาะค่ะ ในการคำนวณตัวเลขแนวทางเด็ดๆ ดีๆ มาฝากมาต้อนท่านผู้ชมผู้ฟังทั้งเพื่อนบ้านค่ะ ค่ะ สำหรับคลิปนี้ขอให้โชคดีมีโชค สวัสดีค่ะ